హల్లెలూయా హల్లెలూయా హల్లెలూయా. స్తోత్రం తండ్రి, లోకరక్షకుడా, సర్వశక్తి గల తండ్రి, కృపగల తండ్రి, మహిమగల తండ్రి. అయా నీకు వేలాది స్తుతి స్తోత్రాలు ప్రభువా. అయా ఎండ దెబ్బ తగిలి ఎందరో నశించుతున్నారు ప్రభువా. ఎండ దెబ్బ తగిలి చచ్చిపోతున్నారు ప్రభువా. పశువులైతేమి మనుషులైతేమి ప్రభువా. అయా ఎండ తగ్గుటికి నీ కృప దయచేయమని పాయింట్లు ఎక్కువ పెరుగుతుందంట ప్రభువా. ఆ ఎండ దోసడ తగ్గుట్టుకుని కృప దయచేయి తండ్రి. అలాగే ప్రభా ఆయా నోరు లేని జీవులైతేమి మనుషులైతేమి అయా అయా వాటికి చెప్పటానికి నోరు లేదు ప్రభా. మనుషులకు చెప్పటానికి ఓపిక రావట్లేదు ప్రభా. ఎండ దెబ్బ సైతాన్ని తొలగించి మంచి స్పష్టత కలుగుడు నీ కృప దయచేయమని అడుగుతున్నాను ప్రభా. అయా అలాగే ప్రభా ముసలోళ్ళు అయితే వయసు వాళ్ళు అయితే ఎండ దెబ్బ తగలకుండా ఉండు నీ కృప దయచేయమని యేసయ్య పరిశుద్ధ నామములో అడుగుతున్నాను తండ్రి. ఆమేన్ ఆమేన్. యేసు రక్తమే సిలువ రక్తమే సాగరం తల్లి.